네, 안녕하세요. DIY 본색의 김사원입니다. 네, 오늘은 전선 연결할 때 사용하는 이 와이어 커넥터를 하나 소개를 해드리려고 합니다. 이 와고가 회사 브랜드예요. 와고 독일 회사인데 그 와고에서 나온 둘둘 하나 커넥터. 이거는 위에 보시면 이렇게 레버가 있습니다. 레버를 젖혀서 누르는. 커넥터 옆에 보시면 각종 수치가 나와 있는데 이 옆에 11이라고 거리 11 있는데 피복 벗기는 작업을 11mm를 해주시면 됩니다. 레버를 올리고 그대로 삽입해 주면 돼요. 끝까지 쭉 밀어서 넣고 레버를 내려주면 이 하단부가 투명한 플라스틱 재질이어서 전선이 됐는지 육안으로도 구분이 쉽게 되죠. 이 커넥터의 가장 큰 장점은 사실 다른 커넥터들은 꽂아놓고 작업할 때도 빠지는 경우가 있습니다. 이거는 이렇게 레버를 내려서 한번 체결이 되면 어느 정도 힘을 가해도 안 빠집니다. 작업하는 도중에는 뭐 절대 빠질 일이 없겠죠. 어우. 단선 같은 경우는 최소 0.2에서 4스퀘어까지, 그리고 이런 연선은 0.14에서 4스퀘어까지. 단선, 굵은 연선, 가는 연선. 하나의 커넥터로 전선 종류, 굵기가 다른 전선들이 다 사용이 가능합니다. 만약에 재사용을 한다거나 전선을 설치했던 걸 해체할 때도 이런 연선 같은 경우는 선이 얇아서 끊어지는 경우도 있거든요. 해체할 때. 근데 이거는 이런 연선도 넣고 눌러주는 방식이라 빼야지. 전선이 상할 일이 없습니다. 2P짜리, 3P짜리, 그리고 5P짜리까지 이렇게 있는데 이 2P짜리를 사용해서 들어오고 나가고 결선을 해주면 되겠죠. 그리고 이 3P랑 5P짜리는 전선을 추가 연결할 때 이제 점프 뛴다고 얘기를 하죠. 전원선을 넣고 나가는 선을 양쪽으로 하나씩. 이제 5P짜리도 가운데에 전원선이 들어오고 나가는 선, 최대 4가닥을 연결을 할 수 있는 거죠. 가운데에 이 브랜드가 있는 데는 구멍이 나 있어서 이렇게 지금 이 멀티 테스터기가 들어갑니다. 옆에서 보면 이렇게 막혀 있고, 자 이렇게 테스터기가 들어갑니다. 그래서 이 커넥터를 점프 시킬 때 사용을 하게 되면 이 로고가 있는 테스트 슬롯이 있는 곳에 전원선이 들어오게 작업을 해주는 게 좋습니다. 그러면은 나중에 작업 확인도 좋고 테스터기를 사용할 때도 전원을 분리하지 않고 바로 앞뒤로 꽂아서 사용이 가능합니다. 전구를 전선에 연결을 해놨는데 전원선과 전등선을 그냥 다이렉트로 바로 연결을 한번 해보겠습니다. 피복을 11mm 벗겨주면 되겠죠. 2P짜리에 들어가고 나오고 이렇게 바로 연결. 전원선 들어가고 나오는 선 넣고 이렇게. 직접 결선을 할 때는 이렇게 사용이 됩니다. 전선을 추가 연결할 때 마찬가지로 와고 사용하기 위해서 11mm 벗겨주고 전원선을 3P짜리의 가운데 삽입해서 눌러주고 전선 하나, 그리고 다른 구멍에는 또 다른 전구 전선, 이런 식으로 전원선이 들어오고 나머지 각자 2군데로 점프가 되는 거죠. 3P짜리 활용해서. 가운데 전원선, 전구선, 점프, 또 다른 전등선, 점프. 지금 이게 전선 6가닥을 연결하는데 피복 작업만 하게 되면은 넣고 레버 내리고 굉장히 직관적이고 속도가 굉장히 빠릅니다.
네, 방금 이제 점프 작업을 했는데 전원선이 하나의 커넥터로 같이 들어가게 되면 합선이 되기 때문에 절대 그런 실수는 하지 않으셔야 됩니다. 네, 이 와고 커넥터가 일본, 미국, 유럽까지 전부 다 인증을 받았기 때문에 안전에 있어서는 걱정하지 않고 사용하셔도 될 것 같고요. 레버형으로 좀 쉽고 간편하게 직관적으로 연결할 수 있는 와고 커넥터, 나중에 전기 작업할 때 한번 사용을 해보시면 좋은 제품일 것 같습니다. 네, 오늘 영상 여기까지고요. 끝까지 봐주셔서 감사합니다.